คือท่านพระครูพิพัฒน์ปุญญากร เจ้าวัดวัดเมืองเก่า และเลขาเอก ญาติโยมพุทธศาสนิกชนทุกๆ ท่าน มื้อนี้ก็อาตมาก็เว้าเท่านี้ละไทย เว้าบ่หลายดอก เว้าน้อยๆ เว้าไปโดนแล้วก็เจ็บลิ้น ไปเว้าในโรงเรียนกับภาษา แต่ที่จริงแล้วก็ฮู้เบิดแหละ ภาษาไทย ภาษาลาว บางคนอาจสิฮู้ภาษาเขมร ว่าหลายๆ ภาษาเนาะ มื้อนี้ก็ทั้งอาตมาทั้งสามรูปนะ มามื้อนี้มาในมาดพระธรรมทูตอย่างนี้ มาในมาด มาฉันสักเช้านำ มาฉันจังหันนำ ที่นี่ว่าพระธรรมทูตอะ หายไป ขาดหายไป เว้นวรรคไปประมาณสัก 3-4-5 ปีเนาะ บ่ได้มา บ่ได้มาฉันข้าวนำ ก็บ่ได้มาเว้า บ่ได้มาพูดมาคุยสนทนาปราศรัยกับญาติโยมเป็นเวลาโดนพอสมควร มื้อนี้ก็มาทำหน้าที่เป็นพระธรรมทูต แต่ที่นี่ว่าพระธรรมทูตมีด้วยกันสามรูป ก็มีพระครูสุภัทรธรรมโสภณ เจ้าคณะตำบลหนองบัวดง และอาตมาเป็นพระครูธรรมบาล ธรรมาภิบาล เจ้าอาวาสวัดสวนยาง และเจ้าคณะตำบลโจดม่วง และพระครูพิพัฒน์ปุญญากร เจ้าอาวาสวัดเมืองเก่า และก็เลขาเอก เลขานุการเจ้าคณะตำบลกุ่ง ก็ญาติโยมก็สิฮู้จักดีเนาะ เพราะว่าไปมาหาสู่กันอยู่ประจำ เอามือลงธรรมดา ธรรมดา ธรรมชาติ แบบสบายสบาย อาตมาก็แบบสบายสบายเลย มันสบายใจ เพราะว่ายังไม่ดี ยังมาอุ่นหนาฝาคั่งอยู่ มาได้เห็นเนี่ย เห็นตาญาติโยมก็สบายอกสบายใจ เพราะว่าได้นานๆ ทีได้มา ที่นี่มาเฮา ช่องยูทูบอะ สังฆทานมาทำบุญ ทำบุญสังฆทาน อยู่นี่ล่ะ เพื่อมาสิได้เสริมสร้างบุญกุศล แต่ที่นี่ว่าก็ทั้งหลวงพ่อพระครูและท่านเจ้าอาวาสบ้านเมืองเก่าบ้านส่งมา อันนี้เอื้อเพื่อมารับไทยธรรมไทยทานกับญาติโยมเลยโยม ที่นี่ว่าเฮาก็มองเห็นประโยชน์ ประโยชน์ในปัจจุบัน ประโยชน์ในภายภาคหน้า ประโยชน์ในปัจจุบันก็ทิฏฐธรรมิกประโยชน์ อุทานะสัมปทา ถึงพร้อมด้วยความศรัทธา ถึงพร้อมด้วยความขยันหมั่นเพียร ขยันหมั่นเพียรทำมาหากิน เพราะว่าเฮาเป็นชาวไร่ชาวนา ก็พยายามเฮ็ดนั่นเฮ็ดนี่ เฮ็ดนา เฮ็ดไร่เฮ็ดนา รอหน้าฝน แต่ว่าฝนก็ตกมาเรื่อยอยู่ปีนี้ เพราะคือบ่แล้งดอก เดือนมิถุนาแต่เก่าว่ามันสิเว้นวรรค มันสิขาดถิ่มช่วงไปหลายมื้อเติบ อันบางเทื่อก็เฮาสังเกตเบิ่งที่ผ่านมาก็เป็นเดือน เป็นเดือน หรือว่าเพิ่งเดือน หลายกว่านั้น มันเว้นวรรคไง ฝนถิ่มช่วงไป แต่ว่าปีนี้มันก็ทยอยมาเรื่อยอยู่ ทยอยมาเรื่อยอยู่ บ่คือบ่แล้งดอกปีนี้ ขยันหมั่นเพียร อุทานะสัมปทา การขยันหมั่นเพียรแล้ว ได้เงินได้ทอง ได้สิ่งของมา เฮาก็รู้จักรักษา อารักขสัมปทา ถึงพร้อมด้วยการรักษาทรัพย์ที่หามาได้ด้วยความเหนื่อย ด้วยความเหนื่อยยาก แบ่งทำบุญแน่ แล้วก็บริโภคแน่ แล้วก็ใช้หนี้เก่าแน่ ก็แบ่งไปตามส่วนเนาะ อันนี้ก็คือรู้จักวิธีบริหารจัดการทรัพย์สินเงินทองเฮาได้มา หาได้ด้วยความเหนื่อย อารักขสัมปทา และกัลยาณมิตรตา ถึงพร้อมด้วยความมี การมีเพื่อน มีเพื่อนบ้านเป็นที่ดี ครับ สามัคคี สามัคคีซึ่งกันและกัน บ่แตกแยก แสดงออกถึงความสามัคคีซึ่งกันและกัน เฮ็ดหยังก็เฮ็ดนำกัน ผู้ใหญ่บ้านก็ประกาศอยู่ทั้งบน เฮาก็ทั้งลูกบ้าน ลูกบ้าน พ่อแม่พี่น้อง ลูกหลานเฮา พอสิเฮ็ดงานเฮ็ดการซอยกันก็เอา ซอยกันทำความสะอาดนั่นบ่อนนั่น ก็พัฒนาบ่อนนั่นบ่อนนี้ ผู้ใหญ่บ้านมันสิประกาศดอก ฟังธรรม เฮ็ดร่วมด้วยช่วยกัน พระธรรมทูต นะครับ เป็นสิ่งที่นำมาถึงความเจริญในหมู่บ้านเฮา กัลยาณมิตรตา มีเพื่อน เพื่อนบ้านเป็นที่ดีนะ บ่เอารัดเอาเปรียบซึ่งกันและกัน สมาชีวิตา หมายถึงเลี้ยงชีวิตในทางที่พอเหมาะพอควร โดยทางที่ชอบ พอเพียง พอเพียง เฮ็ดหยังก็บ่หวือหวาถึงปานนั้นนะ เฮาเฮ็ดแต่พอเพียงตามสถานะของเฮา ฐานะส่ำนี้ก็เฮ็ดส่ำนี้ ฐานะเพิ่นนี่ เพิ่นใหญ่โตนะ เพิ่นก็สิอาจสิแบ่ง หรืออาจเพิ่นสิจัดงานหยังก็เป็นได้ แต่เฮาก็เป็นผู้น้อยมีฐานะส่ำนี้ เฮาก็เอาแต่พอเพียง เอาแต่พอประมาณ ประมาณนี้ สมาชีวิตา เลี้ยงชีวิตในทางพอเหมาะพอควร เหมาะกับที่ชอบ สัมปรายิกอัตถประโยชน์ ในประโยชน์ในภายภาคหน้า นี่ ญาติโยม ศรัทธาสัมปทา ถึงพร้อมด้วยศรัทธา เชื่อมั่นในพระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ ที่เฮาสมาทานศีลและรับถึงพระรัตนตรัย คือไตรสรณคมน์เป็นที่พึ่งที่ระลึก พระพุทธ พระธรรม พระสงฆ์ เป็นไตรสรณคมน์ ศรัทธาและสัมปทา ศรัทธาในพระสัมมาสัมพุทธเจ้า และพระพุทธ พระธรรม พระสงฆ์ ศีลสัมปทา ถึงพร้อมด้วยการมีศีล ศีลรักษากายวาจาใจเฮานี่ล่ะ ให้สงบ ให้เรียบร้อย เป็นคนที่หนักแน่น บ่หูเบาหัวใจเบา เป็นผู้ที่หนักแน่นมั่นคง ครับ นี่เพิ่นว่าศีล ให้มีศีลสำรวมกายวาจาใจให้เรียบร้อย บ่หวั่นไหวกับสิ่งที่มากระทบ จาคะสัมปทา ถึงพร้อมด้วยการบริจาค บริจาคให้ บริจาคมีข้าวน้ำโภชนาอาหาร จั่งที่นำมาถวายพระสงฆ์องค์พระเจ้า จั่งที่เฮาบริจาคเป็นการจาคะ ในการสร้างไว้ในเฮา ตอนเฮามีชีวิตจิตใจ ที่เฮาก็รู้จักบริจาคทาน ทำบุญทำทานอยู่เป็นนิจ ปัญญาสัมปทา ถึงพร้อมด้วยปัญญา รู้จักบุญคุณโทษ ประโยชน์และไม่ใช่ประโยชน์ ฮู้จักดี ฮู้จักชั่ว ฮู้ว่าพระพุทธ พระธรรม พระสงฆ์มีคุณต่อเฮาจริง เฮาเกิดมาในโลกนี้ เฮาก็บ่มีหยังที่ติดต่อห้อยตามไปได้ ก็นอกจากเฮาบำเพ็ญบุญกุศลไว้ในภพนี้ ต่อไปเฮาก็สิจากโลกนี้ไป สู่สัมปรายภพ เฮาก็สิมีอริยทรัพย์ คือทรัพย์ภายในติดต่อห้อยตามไปถึงปรโลกในภายเบื้องหน้า เอานี่ก็พอสมควรแก่เวลาเนาะ ได้สมุทิยทาน ได้ปรารภธรรมญาติโยม ได้สดับรับฟังว่าอีหยังแน่ มีศีลธรรมที่เกิดประโยชน์ ประโยชน์ในปัจจุบัน มีอีหยังแน่ แล้วก็สัปปรายิกประโยชน์ ประโยชน์ในภายภาคหน้า พระเจ้าก็สิพอฮู้จักอยู่เนาะ พอได้ยินได้ฟังครูบาอาจารย์เพิ่นแล้วบอกเนาะ อาจารย์มาแสดง และก็ให้ญาติโยมทั้งหลายได้ประพฤติปฏิบัติตาม พอสมควรได้ตามกำลังศรัทธา ขอพระรัตนตรัย และบุญกุศลเป็นญาติทั้งหลาย จะมาร่วมกันเป็นตบะเป็นแรงเดชะ ให้ญาติโยมทั้งหลายมีแต่ความสุขความเจริญ ปราศจากโรคภัยบาปทุกข์อันตรายทั้งหลายทั้งปวง แม้ว่าปรารถนาสิ่งใดเป็นทางที่ชอบประกอบด้วยคุณธรรมแล้ว ขอความปรารถนาดีอันนั้นจงสำเร็จผล จงสำเร็จผล จงสำเร็จผลทุกประการ จงทุกท่านด้วยเทอญ